น้อง นี่ก็ตาเฮาฟาดเข้าแล้วๆ แล้วพี่น้อง ทีนี้มันก็สิเหลืออยู่ตัวไอ้นี่ ตัวที่เฮาสิเฮ็ดตอกเนาะ เอาตอนนี้ตาแม่ก็สิไล่ฟาดออกครับผม ไล่ฟาดเข้าออกเนาะ เพราะว่าตัวมัดเข้านี่เฮาก็เอาตัวไอ้ต้นเข้าแล้วครับ มาเฮ็ดเป็นตอกเนาะ ครับ มาเบิ่งตัวที่เฮาฟาดออกไปแล้วพี่น้อง อันนี้เฟืองแล้วก็เอาก็มาแยกออกแล้วเนาะ แยกออกตัวที่เป็นไอ้นี่ ตัวที่แยกออกเพื่อจะอันนี้แกะพวกไอ้พวกขัดเมล็ดเข้าที่มันไอ้อยู่ข้างในเนาะพี่น้อง เลยเฮาก็มาตีออกครับผม แกะออกมา แกะออก แต่กี้เฮามัดเป็นก้อนเนาะ เป็นก้อนนี่เฮาแกะออกเพื่อจะเอาเม็ดเข้าที่มันหลงเหลืออยู่ข้างในเนาะพี่น้อง ออกครับ คือตัวที่เฮาแกะออกมา มันสิเป็นจังซี่ เฮาก็สิมาตีอีกเทื่อนึงเนาะพี่น้องนี่ เฮาสิมาตีเม็ดเข้า เพราะว่าเม็ดเข้ามันยังเหลือหลายอยู่ครับ ครับ ตัวเม็ดเข้ามันเหลือหลาย ตัวที่มันหลุดออกมาเนาะพี่น้องเนาะ มันเหลือหลาย เฮาก็ต้องมาเอาไม้ตีออกอีกครับ ตอนนี้ก็มาเบิ่งเข้าที่เฮาไอ้ฟาดออกเด้อพี่น้องเนาะ แล้วก็ได้อยู่มันห้าหกกระสอบปุ๋ยอยู่พี่น้อง ครับผม ก็อยู่ประมาณนี้แหละ ก็มาให้กำลังใจกันนะพี่น้องเนาะ ครับผม สวัสดีครับพี่น้อง